안녕하세요 여러분. 추석 연휴는 다들 잘 보내셨나요? 네, 오늘은 여러분들에게 제 앞에 놓여있는 커스텀 키보드를 소개해 드리려고 합니다. 바로 돌치 텐키리스 커스텀 키보드인데요. 현재 공제를 진행하고 있는 키보드이기도 하고 개인적으로 마음에 들어서 저도 공제에 참여한 키보드인데요. 오늘 간단하게 여러분들에게 이 키보드에 대해서 소개를 해드릴게요. 여러분, 돌치 키보드는 구형 청축을 사용한 예전에 굉장히 유명했던 키보드예요. 근데 이 돌치 키보드는 오리지널 돌치 키보드의 외형은 그대로 유지하되 이전에 1800 배열에서 요즘 많이들 쓰는 텐키리스 배열로 제작된 커스텀 키보드예요. 자, 그럼 본격적으로 이 키보드의 디자인에 대해서 한번 알아볼까요? 이 키보드는 무게가 약 5kg 정도로 굉장히 무거워요. 제가 지금까지 들어본 키보드들 중에서 가장 무거운 키보드들 중 하나인 것 같은데 소재가 바로 알루미늄 소재라고 합니다. 전체적인 키보드의 디자인을 살펴보면요, 이 네 모서리가 둥글게 라운드 처리가 되어 있는 게 특징이고요. 제가 처음 이 돌치 키보드를 봤을 때 가장 마음에 들었던 부분이 바로 이 라운드 처리된 모서리예요. 상단 베젤이 굉장히 넓은 편에 속하는데 기존의 돌치 키보드처럼 이렇게 아치형으로 디자인이 되어 있고 마치 피아노 건반을 연상케 하는 따라다라다라다 하는 디자인이죠. 이 키보드의 포인트는 바로 이 상단부 중앙에 있는 스티커인데요. 스티커는 여러분들이 원하는 디자인으로 커스텀 제작을 해서 부착해서 사용할 수도 있고 아니면은 오리지널 돌치 스티커를 부착해서 사용할 수도 있습니다. 그리고 이 키보드는 상판 결합 방식의 커스텀 키보드예요. 여러분, 이 키보드는 하단 부분의 높이가 23mm이고 자경은 7도입니다. 그래서 제 개인적인 생각으로는 팜레스트를 놓고 사용하는 게 좋을 것 같습니다. 너무 무겁습니다 지금. 여러분, 이 돌치 텐키리스 키보드에 사용되는 기보광은 현재 키보드랩에서 공방을 운영하고 계신 영희다님께서 상시 판매하고 있는 스노우 프로 기판과 FR 보광판입니다. FR 보강 같은 경우에는 흔히들 많이 알고 있는 황동, 알루미늄, 그리고 서스와 같은 금속 재질과는 좀 다르게 유리 섬유 재질로 흔히들 알고 있는 PCB 기판의 재질이라고 이해하시면 편할 것 같아요. 하우징의 가로 길이는 375mm, 그리고 세로는 198mm예요. 색상은 여러분들이 지금 보고 있듯이 이 블랙 색상과 실버 색상 두 가지로 공제가 되고요. 저는 개인적으로 실버 색상이 마음에 들어서 이 색상으로 공제에 참여를 했어요. 그리고 지금 제가 여기에 9009 키캡을 꽂아놨는데 굉장히 잘 어울리지 않나요? 제가 나중에 이 키보드를 받게 되면은 이 키캡을 장착을 해서 쓰도록 하겠습니다. 여러분, 제가 예전부터 커스텀 키보드를 한 번쯤 리뷰를 해보고 싶다는 생각을 했었는데 오늘 이렇게 기회가 닿아서 여러분들에게 소개를 해드렸어요. 돌치 키보드 어떠세요? 제 영상에서는 아주 간단하게 소개를 해드렸는데 조금 더 자세한 사항이 궁금하신 분들은 아래에 링크를 남겨뒀으니 이 링크를 타고 들어가셔서 정보를 확인하면 될 것 같고요. 그리고 공제자이신 형님께 문의를 따로 하시면 될 것 같아요. 커스텀 키보드가 익숙한 분들도 있겠지만 생소한 분들에게는 아마 오늘 영상 속에 어려운 용어들도 좀 있었을 거예요. 저도 많이 부족하지만 조만간 커스텀 키보드를 설명하는 영상을 준비해서 돌아오도록 하겠습니다. 오늘 영상은 여기까지고요. 영상이 좋으셨다면 좋아요, 구독하기, 그리고 알람 버튼 설정하는 거 잊지 마시고요. 그럼 우리 다음에 또 봐요. 안녕!